모닥불 시인 김진명. 깊은 밤 활활 타오르는 모닥불이 타닥타닥 불꽃으로 시를 쓰면 산도 강도 숨죽여 듣고 있다. 산들 바람의 리듬에 맞추어 솔향 그윽한 언어가 춤추고 시간을 이탈하고 공간을 망각한다. 바람이 잠들어 불꽃 사이어 가고 불꽃들이 울먹울먹할 때 부엉이 울음소리에 놀란 불꽃들. 다시 소나무 장작을 넣는다. 꾸벅꾸벅 졸던 불꽃들 부활하고 불타는 나무의 아우성을 듣는다. 나는 모닥불 앞에서 꼬박 밤을 태우고 가슴이 까맣게 숯이 되고서야 시살이 하나 나왔는지 뒤적거린다.